무더운 여름도 지나고 태풍도 비껴가더니 어느새 귀뚜람이 오는 추석을 맞았습니다. 여러분 그동안 수고들 많으셨지요. 땀 흘려 일하고 노력한 결실을 거두는 추석입니다. 더도 말고 덜도 말고 한가위만큼만 풍성한 시간 되시기 바랍니다. 저천정배도 나라를 위해서 우리나라의 우리 지역의 발전을 위해서 열심히 일해왔습니다. 그동안 성원해 주시고 늘 이끌어 주신 여러분께 깊이 감사드립니다. 추석 때 오랜만에 많은 가족들이 모여서 행복한 시간 보내시겠지요. 귀성길에 운전하시는 분들 또 다른 분들도 어떤 사고도 없도록 조심하시고 안전하고 행복하고 편안한 명절 보내시기 바랍니다. 감사합니다.